స్టార్ట్. హాయ్ హలో నమస్తే, వెల్కమ్ బ్యాక్ టు ఓన్స్టల్ వ్లాగ్స్. సో దాదాపుగా 5-6 ఇయర్స్ నుంచి ఇది కంటిన్యూ అవుద్ది అనమాట. ఇది ఏంటి అంటే రెగ్యులర్గా ప్రతి సంవత్సరం ఉగాదికి ముందు సండే కానీ ఆర్ థర్స్డే కానీ ఏదో ఒక వారం సెట్ చేసుకొని ఇట్లా బాయికాడికి వచ్చేసి లైక్ ఒక ఫెస్టివల్ లాగా సెలబ్రేట్ చేసుకుంటాము. సో షీ ఈజ్ లాఫింగ్. సో చాలా అంటే చాలా మంచి ఫీల్ ఉంటుంది అనమాట. ఎందుకు అంటే ఆ రోజు మార్నింగ్ వస్తే ఆ రోజు నైట్ ఇక్కడే ఉండేసి మళ్ళీ నెక్స్ట్ రోజు ఈవినింగ్ వరకు ఇక్కడే ఉంటాము. సో దట్స్ ఏ గుడ్ ఫీలింగ్. అండ్ అందరు ఇట్లా క్యాంపింగ్కి వెళ్తుంటారు కదా అక్కడ ఇక్కడ. సో మాకు దీనికి మించిన క్యాంపింగ్ ఉండదు. సో ఓన్ ప్లేసు, ఓన్ ఇక్కడ షెల్టర్ ఉంటుంది. ఇక్కడికి ఎవరు వచ్చేటోళ్ళు ఉండరు, ఎవరు అడిగేటోళ్ళు ఉండరు. దెర్ ఈజ్ నో లిమిట్స్, దెర్ ఈజ్ నో లిమిట్ టైం ఉంటుంది. సో చాలా అంటే చాలా మంచి ఎక్స్పీరియన్స్ మాకు. సో చాలా రోజుల నుంచి అనుకుంటున్నా ఇట్లా ఒక మంచి వ్లాగ్ తీయాలి ఇక్కడ అని చెప్పేసి. బట్ అంటే ఇక్కడికి వచ్చిన తర్వాతకి ఫోన్స్ ఇవన్నీ కూడా మర్చిపోతాం. ఆ ఎంజాయ్మెంట్లో పడిపోయి ఆ పీస్ఫుల్గా ఈ వాతావరణానికి నిద్ర రావడం అదొక మూడ్లోకి వెళ్ళిపోతాం. దాంతో వ్లాగ్స్ తీయడానికి ఎక్కువ ఇంట్రెస్ట్ రాదనమాట. సో ఈరోజు మళ్ళీ ఇక్కడ ఇది ఒక సెటప్ వేసేసి మళ్ళీ వీడియో తీస్తున్నా. సో చాలా అంటే చాలా మంచి ఎక్స్పీరియన్స్ నా లైఫ్లో. సిటీలో ముఖం అంతా అటమిటుంది. Say hi. Hi, Jippo. Hi. She's feeling very shy. She's my grandma. She's also laughing very shy. She's talking some other things. వ్లాగ్ తీయడానికైతే నానా కష్టాలు పడుతున్నాము. ఎందుకు అంటే నైట్లో ఈ ఫైర్కి మన ఫేస్ మీద లైట్ అంత రావట్లేదు అనమాట. సో ముందు ఒక లైట్ పెట్టేసి వ్లాగ్ తీస్తున్నా. ఎందుకు అంటే మళ్ళీ మళ్ళీ రాదనమాట ఈ టైము, ఈ మూమెంటు. అండ్ ఇలాంటి సిచ్యువేషన్, ఇలాంటి ఫైర్ అండ్ విత్ మై ఫ్యామిలీ. సో ఇవన్నీ కలిసికట్టుగా రావు. సో మేబీ ఫ్రెండ్స్ తోటి, కొలీగ్స్ తోటి అండ్ అక్కడక్కడ వచ్చే ఛాన్స్ ఉంది. బట్ ఇక్కడ మనోళ్ళతో రావాలంటే ఇదే మంచి మూమెంట్, ఇదే మంచి ఛాన్స్. సో దట్స్ వై వ్లాగ్ తీయడానికి చాలా చాలా కష్టాలు పడుతున్నా. సో దేనికోసం తీస్తున్నావు అంటే ఇట్స్ మై మెమొరీ పర్పస్ ఓన్లీ. సో దెర్ ఈజ్ నో అదర్ థింగ్స్. నాకు వేరే అయితే లేదనమాట. సో యూ కెన్ సీ హియర్ ఫైర్ అండ్ విత్ మై ఫ్యామిలీ. షీ ఈజ్ మై మామ్, షీ ఈజ్ మై సిస్టర్, హాయ్, షీ ఈజ్ మై గ్రాండ్మా. షీఈస్ అనేబుల్ టు అండర్స్టాండ్ వాట్ ఈస్ హ్యాపెనింగ్ ఇన్ హియర్. సో ఏం చేస్తున్నారు వాళ్ళు ఎవరో తెలియదు నాకు అని అంటారు అనమాట. సో ఎవరు లేరు అనేది తెలియదు అనమాట. సో ఇట్లా వెహికల్ తీసుకొస్తాం రోజు, అంటే రోజు కాదు రెగ్యులర్గా ఏదైతే ఫెస్టివల్ ఉంటుందో అప్పుడు ఫెస్టివల్ అప్పుడు ఈ వెహికల్ తీసుకొచ్చేసి ట్రాక్టర్లో సామాన్ అంతా తీసుకొచ్చేసి ఇదంతా కూడా ఇంతకుముందు లేకుండే ఈ రూము. సో ఈ ఇయరే ఉందన్నమాట. ఈ ఇయర్లో ఈ రూమ్ ఉండడం వల్ల చాలా అడ్వాంటేజ్ అయింది. సో ఈ ఫైర్ ఎప్పటి నుంచో ప్లాన్ చేస్తున్నా, బట్ ఈసారి మంచి వర్కౌట్ అయింది ప్లాన్. సో షీఈస్ బిజీ విత్ హర్ మొబైల్. హౌ మెనీ టైమ్స్ డూ యూ సే హాయ్? సో దిస్ ఈజ్ ఇట్రా ఇట్లా ఒక్క గెసర్ ఇచ్చినామంటే కథం ఇక లేచేస్తుంది అనమాట. అది ఎంత బిజీలో ఉన్నా కానీ. అడుగు